안녕! 오늘은 강아지 기관지 협착증에 대해서 알아볼게. 이름이 어렵긴 한데 쉽게 설명하자면 기관지 협착증은 강아지가 마른 기침을 하는 증상이야. 증상이 심해지면 거위 울음소리 같은 기침을 해. 병세가 악화되면 강아지가 숨을 제대로 쉴 수 없어 생명의 위협에 가니 주의해줘. 기관지 협착증은 다양한 원인으로 발병하는데 1. 비만으로 인해 지방이 쌓여 기도를 압박할 때 2. 흥분을 하게 되어 호흡이 정리가 안 될 때 3. 미세먼지, 황사 등으로 대기가 오염된 경우 4. 기도관에 혹이나 염증이 생긴 경우 5. 견종의 유전적 특징, 요크셔 테리어의 경우 발병 확률이 높아. 기관지 협착증을 예방하기 위해선 1. 비만이 되지 않도록 주의하고 2. 실내 온도 습도를 적절하게 조절하고 3. 실내를 자주 환기하고 4. 산책을 통해서 강아지 건강을 신경 써줘. 기관 협착 증상이 의심된다면 빠른 시일 내 동물병원에 내원하여 반려견의 건강을 확인하고 진단을 받아봐야 해. 영상이 유익했다면 구독, 좋아요 눌러줘.